세계 음악 팬들이 하나가 되는 글로벌 축제 2018 Mnet Asian Music Award. 여러분 즐거운 시간 보내고 계신가요? 즐거운 시간 보내고 계신 것 같은데 잠깐만요. 뒤에 여기 소리가 좀 작아지신 것 같아요. 즐거운 시간 보내고 계신가요? 네, 그런 것 같습니다. 네, 여러분들 표정이 아까보다 더욱더 환해지신 것 같은데요. 마마가 글로벌 시상식으로 성장해 오는 대회는 해외 아티스트 분들과의 지속적인 음악적 교류가 굉장히 큰 힘이 된 것 같습니다. 저 기억에도 마마 무대에서 정말 엄청난 해외 아티스트 분들의 정말 훌륭한 무대를 많이 봤던 기억이 있는데요. 여러분 기억하실지 모르겠어요. 이 마마 무대에서 스티비 원더, 닥터 드레, 스눕독, 윌 아이엠 그리고 존 레전드까지 정말 이분들의 성함만 들어도 소름이 돋을 정도의 그런 엄청난 무대가 많이 있었는데요. 이분들의 무대는 마마를 통해서 아시아 팬분들께 깊은 울림을 줬던 것 같습니다. 여러분의 기억 속에는 어떤 해외 아티스트들의 모습이 가장 깊게 남아 계실까요? 정말 궁금한데요. 오늘 2018 마마에서 또 한 분의 레전드 아티스트를 소개합니다. singer, always wanted to become an icon of a specific field. She's a true legend all artists dream of. Janet Jackson was the source of my concern, a rich message to give through my music. She gave me the power, encouraging my dreams. Yeah!
She was one of the dream artists that we always wanted to meet in person. And now today, finally, it seems like our dreams come true. Ladies and gentlemen, please welcome Janet Jackson. Ladies and gentlemen, please welcome a 2019 inductee of the Rock and Roll Hall of Fame, a pop icon whose legacy is still in the making. Give it up for Janet Jackson! I'm very excited and honored by this wonderful award. I love the word inspiration. And I've been inspired by so many amazing people. My family, friends, I love you too. Fans, and I'm deeply humbled by the idea that I have inspired others. Tonight, three other words come to mind. The first is challenge. As a child, I was challenged by my parents to fulfill my potential, to set my goals high, to work hard, to realize them. I was also challenged by tremendously talented brothers and sisters, all blessed with boundless energy. The second word is passion. My passion for writing and performing has sustained. It has sustained me through my career. It's artistic passion that drives me to compose, to sing, to dance in ways that expresses all the love that lives in my heart. The third is dream. It's a dream to be recognized as a creative artist, but I have other dreams that go far beyond my own achievements. I dream of an immediate future when women will no longer be controlled, manipulated, or abused. I dream of the end of bigotry and discrimination in any form. I dream of a world in which we join hands across all borders and unite as one. I dream of a time when it is pure and selfless love that drives all our actions, big and small. And finally, I dream of a planet where hatred turns to compassion, tolerance turns to understanding, and peace, a healing and lasting peace prevails. Thank you, God. Thank you again. You inspire me. Mama loves you, Issa. Ra, ra, ra. Thank you so much. I love you so much. Thank you for this.
setting specific tones on screen, these two make it look easy. Your presenters, Park Sung-woong, EL. Yeah, 안녕하세요. 박성우입니다. 네, 안녕하세요. 이혜리입니다. 박성웅 씨, 저 아까 무대 보고 너무 깜짝 놀랐어요. 아, 예. 브라더 들어와? 네. 근데 그거 영화 속에서 박성웅 씨 대사 아니었잖아요. 예, 정민이 형 건데 제가 순서가 빨라가지고 먼저 했습니다. 죄송합니다. 예. 제가 이런 퍼포먼스를 한 건 처음이라서 개인적으로는 뭐 새로운 도전이었네요. 네, 이번 2018년 마마의 키워드가 도전, 열정, 꿈이잖아요. 박성웅 씨가 오늘 새로운 도전을 하신 것처럼 글로벌 팬들의 자신들의 도전, 열정, 꿈을 Like Mama라는 해시태그로 보내주셨어요. 아, 전 세계에서 보내주신 수많은 메시지 중에 몇 개를 뽑아봤습니다. 이혜 씨가 소개해 주시죠. 네. 와, 캘리그라피를 정말 예쁘게 써주셨네요. 고난과 역경이 나를 성장하게 했다. 저 내용이 정말 마음에 딱 드는데요. 다음은 귀여운 소녀 그림인데, 아이고 다리를 다쳤나 봐요. 얼른 나와서 무대에 서겠다는 꿈 꼭 이루시길 바라겠습니다. 네, 마지막은 도전과 꿈에 대한 메시지입니다. 나 자신이 누구인지 깨닫고 세상에서 할 수 있는 일 찾기. 저도 이렇게 꿈을 한번 적어봐야겠어요. 네, 마마에 보내주신 여러분들의 꿈이 모두 다 이루어지길 응원하겠습니다. 네, 이어서 저희가 할 시상 역시 여러분들이 직접 주신 정성을 모아 드리는 부분이죠. 바로 베스트 아시안 스타일입니다. 네, 이 부문은 여러분의 라이프 스타일에 영감을 준 아티스트에게 투표하는 상인데요. 바로 한 시간 전 레드카펫이 진행되는 동안 SNS로 실시간 투표가 이루어졌습니다. 그리고 이미 팬스 초이스인 재팬에서 실시간 투표가 전 세계 트렌드 검색 1위를 차지하기도 했는데요. 전 세계 팬들의 투표로 결정되는 베스트 아시안 스타일, 그 결과가 지금 막 따끈따끈하게 나왔는데요. 네, 방금 집계가 완료됐으니 그 주인공이 누군지 얼른 발표해볼까요? 네, 2018 엠넷 아시안 뮤직 어워즈 베스트 아시안 스타일 수상자는 2018 엠넷 아시안 뮤직 어워즈 베스트 아시안 스타일 상 이엘 씨 귀 막으세요. 네? BTS. 정말 감사합니다. 저희들의 많은 부분들이 여러분들에게 사랑이 되고 꿈이 되고 많은 영감이 되는 게 정말 영광스럽고 뿌듯한 일인 것 같습니다. 많은 분들의 사랑을 받고 많은 분들의 꿈이 되어드리는 그런 아티스트가 앞으로도 되겠습니다. 정말 감사합니다, 여러분. 아미 감사해요. 감사합니다. 투표해주셔서 감사합니다. Thank you for voting for us. Thank you. 네, 2018년도 한 해도 K-POP 정말 대단했죠. 아, 전 세계가 한국 가수에 열광하는 걸 보면 정말 대단하구나 싶어 저도 뿌듯합니다. 네, 해외 팬들이 K-POP을 그대로 따라 부르는 모습을 보면 제가 더 감동을 받는데요. 아, 그래서 이번에 시상할 부문은 올해의 발견입니다. 수상자는 올해 깜짝 놀랄 만한 주목을 받은 팀인데요. 맞습니다. 이 팀의 노래는 큰 사랑을 받았고 뮤직비디오는 많은 화제를 낳았죠. 댄스 역시 전 세계적으로 유행을 했고요. 그래서 예.
특별한 방법으로 수상자를 발표하려고 합니다. 2018년 전 세계 음악 팬들에게 새롭게 가치를 인정받은 주인공 만나보실까요? 2018 엠넷 아시안 뮤직 어워즈 올해의 발견은 모모랜드입니다. 축하드립니다. 저희 모모랜드가 마마에 온 건 올해가 처음이라서 사실 무대를 준비하면서도 굉장히 설레고 떨렸는데요. 이렇게 생각지도 못한 상을 받게 돼서 너무 영광스럽고 감사합니다. 늘 응원해주시는 우리 메리들 그리고 회사 식구분들, 가족분들, 저희 멤버들 너무너무 사랑하고 감사합니다. 그리고 This is our very first MAMA and it's like a dream even to be here. And we would like to big thank you to our Marys. Thank you for being with us. We are so grateful to have you. Thank you. 这是我们第一次来参加 香港的妈妈哦，我们很感谢大家，我们会有机会参加这里啊，请大家多多关注支持我们，谢谢，我爱你。 교육을 받지 못한 소녀들의 밝은 미래를 응원하는 사람들이 있습니다. 걸스 에듀케이션을 통해 꿈을 응원하는 든든한 지원군인데요. 그중 한 분을 만나볼까요? My name is Bonita Sharma. I was born in Nepal and had the chance to go to school. Not all girls in my country have an opportunity to access or complete an education. 소녀 교육은 어떤 변화를 가져왔나요? Getting an education has enabled me to live a better life and helped me empower myself so that I can empower other girls and young people in my community so that they can also be a change makers in their own community and be a leader in the community and bring the change that we all talk about. I'd like to be a doctor. 보니타 씨의 최종 꿈은 무엇인가요? I want to create a better future for girls in my country and contribute to a world where every child has an equal right to education. 걸스 에듀케이션과 함께 여러분도 소녀들의 빛나는 꿈을 응원해주세요. 잘 보셨나요? 저는 오늘 걸스 에듀케이션의 놀라운 힘에 대해 소개해드리려고 합니다. 지금부터 값진 교육을 통해 새로운 세상을 만난 친구들의 이야기를 들려드릴게요. 16살에 결혼한 후 학교를 떠나게 된 네팔의 바와나. 걸스 에듀케이션을 통해 학교로 복귀한 그녀의 꿈은 소녀들의 인권을 위한 변호사가 되는 것입니다. 어린 나이에 아이를 낳은 후 학교의 문턱조차 밟아보지 못할 루시아. 캠페인을 통해 다시 교실로 돌아간 그녀는 당당한 사업가로서의 미래를 그리고 있습니다.
걸스 에듀케이션의 교실은 소녀들뿐 아니라 모두에게 열려 있습니다. 모잠비크에 살고 있는 한 소녀의 아버지 라모 오살리. 교육을 통해 문맹을 탈출한 그는 또 다른 꿈을 꿉니다. 내 딸이 나보다 더 높은 수준의 교육을 받길 바란다. 어려운 환경 속에서도 꿈을 잃지 않았던 아이들의 꿈을 응원해주세요. Bright Girls, Brighter Future. 오게만 느껴졌던 꿈을 향한 우리의 첫 걸음. 얼바노스 2년 10개월 차 연습생 김유지입니다. 좀 걱정돼요. 또 댄스가 すごい好きで 아이돌になりたいって思ったんですけど 誰よりも輝けるように頑張りたいと思います. 다 같이 노력 많이 했거든요. 서로 의지하면서 밝게 웃는 모습을 오래 보여드릴 수 있도록 한 단계 발전한 것 같아서 너무 좋아요. 저는 항상 혼났었잖아요. 그래서 계속 막막했어요. 같이 있으면 재밌고 다 같이 무대 서고 싶고 그게 고마워서라도 정말 잘해야겠다는 생각이 들어요. 무대를 열심히 준비하고 즐기면서 자신 있고 당당하게 진짜 날아다니고 싶어요. 本当に 最初は 泣い てばっかりで 辛いって思うことしかほとんどなかったんですけど 함께 걷던 길 끝에 우리는 하나가 되었습니다.
Netflix presenters. They cross over genres flawlessly and shine. Kim Sara, Ahn Jae-hyun. Hello, I'm Ahn Jae-hyun. Hello, I'm Kim Sara. Hello, I'm Ahn Jae-hyun. Hello, I'm Ahn Jae-hyun. 지금 처음이라 너무 떨리는데요. 그래도 만만은 제가 조금 더 해봤으니까 믿을만 하지 않으세요? 네, 도와주세요. 그렇습니다. 그러면 저희가 시상할 부분은 남자 가수상인데요. 선배님은 올 한 해 어떤 노래를 즐겨 들으셨나요? 아, 저는 음악은 장르를 가리지 않고 듣는데요. 재현 씨는요? 저는 조금 마음이 따뜻해지는 노래를 즐겨 들었어요. 힐링도 되고 좀가 뭔가 더 마음이 편안해지는 느낌을 받았거든요. 네, 아무래도 힐링에는 감성 짙은 발라드나 R&B 장르가 좋죠. 네, 맞습니다. 올해는 솔로 남자 가수들의 서정적인 음악들이 큰 사랑을 받았던 것 같아요. 네, 맞습니다. 음원 차트에서도 좋은 결과를 얻었죠. 그럼 올해 어떤 분들이 활약했는지 남자 가수상 후보 함께 만나보시죠. Best Male Artist. 자, 그럼 선배님께서 수상자를 발표해 주시죠. 네, 2018 엠넷 아시안 뮤직 어워드 남자 가수상 수상자는요. 네, 잠시만요. 남자 가수상 로이킴 씨 축하드립니다. 진심으로 감사드립니다. 일단 정말 상상도 못했었는데 이렇게 좋은 상, 제가 아마 마마에서 첫 데뷔를 하고서 6년 만에 처음으로 또 마마에 왔는데 좋은 상 주셔서 너무 감사합니다. 또 가수로서 가장 기분 좋을 때가 제가 만든 멜로디와 또 제가 만든 가사인데 그 노래에 또 공감해 주시는 분들이 많이 계실 때 가장 기분이 좋은데, 이번 연도에 정말 저희 팬분들과 또 그냥 리스너분들 덕분에 제가 너무 많이 또 영광을 누리는 게 아닐까라는 생각을 하게 되고요. 계속해서 배우고 또 노력하는 가수가 되겠습니다. And thank you to everyone around the world supporting me. And I'll do my best to make a better album. Thank you so much. 감사합니다. And now, the Best Dance Performance Solo Award. 네, 무대에서니 점점 현장의 열기가 더 뜨거워지는 것 같은데요. 다음 시상은 베스트 댄스 퍼포먼스 솔로 부분입니다. 네, 저 방송을 통해서 선배님이 클래식 기타 치는 걸 봤는데 혹시 따로 연습하신 건가요? 배우신 건가요? 아, 네, 저 작품 때문에 배우게 됐는데 취미생활 하고 있습니다. 네. 그럼 혹시 다음에 마마에서 선배님의 무대를 볼 수도 있지 않을까요? 아, 저 그 정도 실력은 절대 아니고요. 사실 이렇게 큰 무대에서 정말 춤과 노래 하시는 가수분들 보면은 너무너무 부럽고 또 그 실력을 볼 때마다 감탄하게 되더라고요. 올해 솔로 퍼포머들의 활약도 대단했죠? 네, 맞습니다. 이런 큰 무대를 혼자 이끌어가려면 그 내공이 어마무시하게 커야 할 텐데, 그쵸? 네. 저희가 시상할 베스트 댄스 퍼포먼스 솔로 부분은 그런 내공을 가진 아티스트 분들께 드리는 상이죠. 후보부터 만나보실까요? Best Dance Performance Solo.
과연 이 상을 받게 될 주인공은 누구일까요? 제가 먼저 확인해 보겠습니다. 2018 엠넷 아시안 뮤직 어워즈 베스트 댄스 퍼포먼스 솔로 궁금하시죠? 3초 뒤에 말씀드릴게요. 베스트 댄스 퍼포먼스 솔로 청아님. 우선 이렇게 큰 무대에 서게 해주신 모든 마마 관계자 스태프 여러분 너무너무 감사합니다. 우선 저희 회사 식구분들 우리 이주서 부사님, 지호 오빠, 성준 오빠 너무 다 감사드리고요. 예쁘게 꾸며주는 우리 헤메스 언니들 너무 감사드리고 무엇보다 롤러코스터 같이 짜면서 고생 많이 해준 우리 리안 언니 너무너무 감사드리고 이 상은 저랑 매번 같이 함께 무대에 서준 우리 댄서분들과 함께 기쁨을 나누도록 하겠습니다. 그리고 마지막으로 우리 별아랑 분들 너무너무 고맙고요. 제가 더 열심히 해서 좋은 무대로 보답할게요. 감사합니다. 싶은 거 하면서 놀지 에이. 내가 고르는 곡마다 헤이더들 숨 조르는 곡 난 오르는 띵 언제 다쯤지 진짜 만족하는 flow I got that freaking fire old school 베푼 my empire 말 대꾸는 대꾸 실력으로 쇼에 부 다시 죽이는 삶 내 혓바닥이 나오면 마이크 체킹하기 전에 식구와 너희 달 패기관 파사디나 랩에서 나 랩엔 텔라 freaking down 텔라 mother freaking rap that on the ground underground 날 타고난 저 박자를 타고 등장해 난 이런 16마리 너와 달리 금방 난 타고난 저 박자를 타고 등장해 난 이런 16마리 너와 달리 금방 난 타고난 저 박자를 타고 등장해 난 이런 16마리 너와 달리 금방 난 타고난 저 박자를 타고 등장해 난 이런 16마리 너와 달리 금방 That's right. That I pull over.
It's a B&Q prime time. Put your hands up, come on. Time now. Get your hands up, come on. Time now. Throw your hands out, come on. It's the B&Q prime time. I'm no pop, you can come with me. Yeah. What do we have in now? The game will keep on. I know you got you got you more do you know who's real now? Hey. I'm flexing on the lanes, I just tired of real now. And hey. Chill is being cheers now. It's a B&Q prime time. Make some noise, Hong Kong! Hey. Hey. Prime time. Come on. Hey. Hello, tell. What? Let's get it. Yeah. Just another good day, 가지 않아 우린 늪에 You see me now, be me like 루페 내 축제 새로운 내 감각에 플러스해 새로운가 사랑을 더세 Yeah, I'm a sucker for love 그런데 컨션스에 동시에 번도를 멋지게 쓰지 그동안 난 수고했으니 머리부터 빨간 치장하고 냠냠 배를 채우지 친구들도 바쁘게 살아 많이 벌어서 담보내 살아 오기 힘들면 가면 되잖아 화창 아닌 날 화내지 마 좋은 기분을 나누고파 사랑하는 사람들과 이런저런 수다 떨면서 빙의 포즈 주고받는 동작 You're just another good day 가지 않아 우린 늪에 You see me now baby like 눈에 있는 축제 나는 바라는 별이 보이는 밤 기분 좋은 날 오랜만에 모일까 내가 살아가는 삶을 정말 사랑하지 나는 기분 좋은 날 오랜만에 모일까 One, two, three 우야야 사실은 비록이 없어졌네 내가 사 속에서 내 이름 새긴 나름만 방금 내가 말해 들려가는
실력인데 우리 원칙 관해도 어차피 알게 된 날만 듯 신의 전지전능함이 당연한 듯이 너가 내 실력보다는 살아가는 삶에 대해 지옥감을 갖듯이 아름다운 이 시간에 나는 이곳에 부정적 에너지에 집중하지 않아 내가 원하는 것들만의 머릿속에 그리네 날 믿음은 모두를 위한 게 아니야 기저빛이 내 욕심은 날 밤을 지우고 있어 부모 피반식 떡에내 피는 약이 녹은채 같이 흐르고 있고 치료가 필요하네 지금 내 인생은 조금 꼬였었지만 사실은 그런 사람이 어딨어 난 그냥 게임으로 보고는 변해 첫판의 목표는 투명이야 내게 선생은 없어 본대를 전부 겨바랑아 길어져 사기쳐 I made it rain on them 나 때문에 누군 화가 나고 누구는 기뻐 지금 상태는 소버 제대로 해보려는 중 우리 논해를 조져 Black Range Rover 바로 스태핑으로 의심을 선택권이 없어 어린 그 놈이 이렇게 커있네 나 역세적이란 말하는 건 이해가 부족한 거지 실패와 성공들 모두 마치네 이젠 가라야 계속 그 기분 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 Enjoy the show. Time to name the best music video. Here's Korea's unrivaled King of Live Concerts, Lee Seung-chul, joined by versatile actress, Lee Yo-won. 안녕하세요, 이승철입니다. 안녕하세요, 이효원입니다. 이효원 씨는 음악을 어떻게 들으시나요? 요새는 듣기도 하지만 관심 있는 가수분들은 뮤직비디오를 찾아보기도 하거든요. 뮤직비디오를 보면 무대와는 또 다른 느낌을 받는 것 같아요. 네, 요즘은 이효원 씨처럼 많은 분들이 뮤직비디오를 챙겨보는 것 같아요. 음악의 뮤지션들이 담고 싶었던 스토리를 한층 더 깊이 있게 들여다볼 수 있기 때문이죠. 그래서 저희가 시상할 이 부문이 더욱더 중요한 상이지 않나 싶습니다. 바로 틱톡 베스트 뮤직비디오 부문입니다. 수상자가 누가 될지 기대가 되는데요. 먼저 후보작부터 만나보시죠. Best Music Video Blackpink Twice What is Love Video. 네, 후보작 모두 대단하네요. 누가 있죠? 블랙핑크, 트와이스, 101, 방탄소년단, 그리고 샤이니. 다섯 팀의 뮤직비디오가 후보에 올랐습니다. 결과는 이효원 씨가 발표해 주실까요? 네, 2018 엠넷 아시안 뮤직 어워즈 틱톡 베스트 뮤직비디오 수상자는 BTS 축하드립니다.
저희 뮤직비디오 상 받았어요. 정말 이렇게 저희 뮤직비디오를 만들어주신 건 룸펜스 감독님과 현우 감독님이 저희 뮤직비디오를 정말 열심히 촬영을 해서 정말 멋진 뮤직비디오로 만들어주셨는데 아 정말 감사하다는 말씀을 전하고 싶고 그리고 이 뮤직비디오를 봐주신 우리 아미 여러분 정말 감사하고 저희 다음에도 더 멋지게 해서 나올게요. 기대 많이 해주세요. 감사합니다. 그리고 저희 뮤직비디오를 위해 고생하시는 우리 빅팀하고 항상 뮤직비디오에 이 스토리를 불어넣어주시는 우리 방시호 PD님 정말 사랑한다고 하겠습니다. Yo, 힘맹뱅 I love you! 감사합니다, 여러분. 룸펜스 감독님 축하드립니다. 감사합니다.
dream just popping in the beam, stopping at the top top. You be not me chasing you like you're the ice top. Seven in the building, got your wicked boots. So we do seven, bitch, you got the diamond shiny souls. Look, mama 28, you're all the way in Hong Kong. Hell go damn, that's a man, your head don't go on my gang. Hell go damn, that's a man, your head don't go on my gang. Spitting on the bus, you can't advise you all the way up. Best Vocal Performance Group.